টান দিছে তার ইমাম, ইমাম সাব আউক্কা, খুব গরম অইয়া। আমি কইলাম, "আর বেড়া লাগি, আমি তো মাজিস বুঝার না, ফতোয়া দিলাম তো, গিয়া কারণটা কিতা?" বললাম, "না, ইমাম এত বানাই কিতা?" বলে, "আপনে যেন কইলা, তার নাভি নিচর চুলটা সাফ করিতে, আমি তো খালি কাটি দিলাম গিয়া, তোমার হয়, মেসাব কইতা গুনা কবিরা হারাম।" বাড়িত আইনা বেটি বিয়া দিয়া। আর কইনার সাথে বেটি নাই জানা নি। আর তারা দিয়া রওয়ানা বাড়িত, আর বেটি আর কইনা উঠি করো নাই। এর বাদে গিয়া আমরা কইনা, "কিরা বা, আমরা কইনা উঠি লাগে না নি?" বলে, "জি না, আমরা তো নিছি না গিয়া।" বলে, "বেটি তো কোন বাড়ি? বেটি আরো বাইরে।" বুঝতে নি আপনার? তে এই যে শরীয়তে মুতাহহারায় দেন বেটিন তো নাই। আমি মাথাতে নামি যে জাগার মধ্যে মসজিদও নারী আছে। আর আমার এখন মেসাব, আপনি তো আইন নেবে কিতা? বলে, একটা মাসলা, বলে, কিতা? বলে, যেরে নাভ মরার পরে সাফ করা মানে নি, নাভর নিচর চুলটা মরি আইলে। না, না, হারাম গুনা কবিরা। টান দিছে তার ইমাম, ইমাম সাব আউক্কা, খুব গরম অইয়া। আমি কইলাম, "আর বেড়া লাগি, আমি তো মাজিস বুঝার না, ফতোয়া দিলাম তো, গিয়া কারণটা কিতা?" বললাম, "না, ইমাম এত বানাই কিতা?" বলে, "আপনে যেন কইলা, আমার চাচার নাভি নিচর চুলটা সাফ করিতে, আমি তো খালি কাটি দিলাম গিয়া, তোমার হয়, মেসাব কইতা গুনা কবিরা হারাম, তুমি আমার গুনা কেনে করাইলা গিয়া?" খুব গরম অইছে, আমি কইলাম, "যা, মিন্দা সাব, মন রুক, আমি ইটা বুঝিয়া, দুজন বাপ।" বললাম, "কিতা অইলো, আমি বেটা।" বলে, "মেসাব কিতাব পড়তে লাগবে, তোমার কিতাবটা আনো চাই, পড়ো চাই।" কিতাব পড়ি তো। দেখলাম রে, অর্থ তো ইটা নায়, যেটা বেটায় বুঝছে, ইটা নায়। মনে হয় তুই ভুল বুঝছো, এই অর্থ ইটা নায়। ও কোরআনর মধ্যে আল্লায় কইছইন, "ফাসআলু আহলা যিকরি ইন কুনতুম লা তা'লামুন।" তুমি যে জানো না গিয়া, তুমি গুণী মানুষরে, যত মানে, যখন বিজ্ঞ মানুষরে জিজ্ঞাসা করতা, সাধারণ মানুষে কি ফতোয়া দিব? ও বাদে কইলাম, এই যেটা বুঝছইন, তার বুঝার মধ্যে ভুল অইছে, আপনে গরম অইবা না, আপনে তওবা করলে বা আল্লায় মাফ দিবা, আর তুমি ইটা ফতোয়া আর দিও না। আর কিচ্ছু নেই। কইলা আরেকটা আর ফতোয়া দিছে, এ বেটা জিনা চুরা মারাই দিছে 100টা। এই বেটা কিছু জানছে, খানা দিয়া জানিয়া কইছে, "মিয়া সাব আমার 100 দুরা কিলা মারাইলা, তুই তো 100 দুরা মারাইতে মিয়া সাবরে দুরা মারতাম।" আর কিচ্ছু নেই। যে সব মহল্লার বিচার আইছে, আমার গেছে আইলা মহল্লার মানুষ বলে, "মেসাব, আপনে তো যেটা বলে কিতা, ঘুরে আইলা তখন দরবার আছে, হাজার টাকা আইয়া।" বাদরে আইয়া হোক, কত হাজার মেসাব পড়ছে আইয়া, বলে, "কিতা মেসাব, আমারে বাঁচাও, জান বাঁচাও, ইটা দিলে আমার বাড়িতে বারে বারে জানে, এখন দুরা মারতে হবে কিয়া?" বলে, "কেনে?" বলে, "বুঝে। তো তুই ফতোয়া জানার কথা তুমি কি দিচ্ছে?" ইন্ডিয়ার বুকুর উপরে কিতা জিনার সাজা আছে নি? ইটা তো তাজিরি সাজা, উচ্চ সাজা, ও আমরা দিয়া দে। বা তিন আছে, তার বিভিন্ন রূপ আছে, এটা ফতোয়া আমরা জানি কিভাবে জানাইতাম। তুমি খালি দিলায়, যে আমার এই যে এখন বাড়িতে পারবে না, এখন আমার 100 দুরা মারতে হয়েছে, ভুল হয়ে থাকে। তুমি ভুল দিছো তো। যাই হোক, বাদে আমি মীমাংসা করি দিছি গিয়া। তখন ফাসআলু আহলা যিকরি ইন কুনতুম লা তা'লামুন। বিজ্ঞ মানুষরে জিজ্ঞাসা করি, আইন জানে, সাধারণ মানুষরে জিজ্ঞাসা করিও না। যাই হোক, এই যে আমরা সতরে আওরত, আজ কইয়া দিলি, এর বেটাইন তো নাভি টের করতে দেখা হারাম, দেখানিও হারাম। অন্যর এই গুনায় গিয়া ধরে গিয়া। আর বিচ্ছিন্ন গিয়া, কখনো বার হবায় না। মরা দোয়াইতেও না, জিন্দারও না, মুর্দারও না। আর মেয়েলোকগুলো হলো মুখমণ্ডল, আতর কবজা আর পাওর পাতা ছাড়া সমস্ত শরীর ঢাকা ফরজে আইন। দেখাও হারাম, দেখানিও হারাম। দেখাও হারাম, দেখানিও হারাম। মুখ তো যদি দেখা যায় ফিতনার ডরে মানে বেশি বেপথে যাইব গিয়া মুখ বার করলে তখন দেখা ফরজ। খুলি দিছি, বার করতাম না। আর বুঝছি নি? আর এখন তো যে জমানা আইছে, মোবাইলর আপনার গিয়া, আপনার কোনটা মানে না গিয়া। এদিন শাদির বাড়িতে গিয়া মানুষ আইছে না, মানুষ, বর্তমানে আর কি কিতা? বলে, "মেসাব, আমরা বাড়িত আইনা বেটি বিয়া দিয়া, আর কইনার সাথে বেটি নাইলা না নি? আর তারা দিয়া রওয়ানা বাড়িত, আর বেটি আর কইনা উঠি করো নাই।" এর বাদে গিয়া আমরা কইনা, "কিতা বা, আমরা কইনা বাড়ি লাগে না নি?" বলে, "জি না, আমরা তো নিছি না গিয়া।" বলে, "বেটি তো কোন বাড়ি? বেটি আরো বাইরে।" বুঝতে নি আপনার? তো এই যে শরীয়তে মুতাহহারায় দেন বেটিন্তরে আপনে এই যে রাখছে, এটার সম্মানর লাগিয়া, এটার চামড়াটা এত মূল্যবান, জওয়াহির মুতি, সোনা রূপা যেইলা দামি, নারী অকলর চামড়া অইলা দামি। বেটাইন তো ইলা দামি নায়। বেটা যদি না বেটি ওটা বাপ করতে পারো, ওটা তুমি বাপ করতে পারো, তোমার বাপ করতে ওইটা দামি না। কিন্তু বেটি তো একটু দামি, এত দামি, এত সম্মানী। খুদা কইতা, "وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى।" এই, যে সময় মুসলমান হইছো না, যেলা চলতে ইলা চলিও না, ঘরো থাকিও। যে বারইতা মানে বারইতা, কিলা বারইতা? يدنين من جلابيبهن। চাদর বড় হইতো, ইবায় আপনার মুখখান ঘুরিতো আর ইবার পাওর তলু পর্যন্ত ঘুরিতো, অত বড় চাদর দিয়ে ঘুরিয়া বারো। আর না হইলে বুরকা পিন্দিয়া বারো, তোমরার শরীর দামি, আর আমার সম্মান দেওয়াই মধ্যে মধ্যে সম্মান দিয়া রাখিও। বান্দি যে, বান্দি যে কাম কাজ করে, তাই মাথা বার করতে পারে, আর পাওর আটুর ভাই নিচে বার করতে পারে। ওই উমরটা খাত্তাবে কোনো বান্দিয়ে মাথার কাপড় দিয়ে করে মারতা, এই তুই বড় মানুষ মরি গেছো নি? গরু মানুষর কাম হইল গিয়া কিতা? মাথা বার করি চলতো, আর আটুর নিচে ওখান খোলা রাখতো, ইবাজু খোলা রাখতো, বাজু। তুই বড় মানুষ বলতে, বড় মানুষ বেটি মরি গেছো নি? তুই না দূর নাই। তাই মাথায় দূরা লাগাইতে, তাও লাগাইতে। এখন নমাজর ভিতরেও মহিলাদের ঢাকা ফরজ এবং বাদেও ফরজ। দেখাও হারাম, দেখানিও হারাম। এখন কইন চাই, আমরা শরীয়তর এক আইন হও যেন আমি আগে কইয়া আইছলাম যে 999 জন দুজখো যাইতা, বেহেস্তর মধ্যে আল্লাহ গোছা লাগাই থইতা, দুজখো যাইতা খাই। কইন চাই দই হাদিসো নজর করলে আমি আপনারারে কইয়ার 999 কিতা হাজারর মধ্যেও আপনার নাই। এরপরে আপনার অইছে কিতা, আপনে বেটা বাঁচি যাইবা নি? বেটিন্তর দিকে চাওয়া অইলো গিয়া হারাম, নাজায়েজ, চাইলাও গিয়া, তাহলে তুমার চক্ষুর মধ্যে সীসা গলাইয়া দেওয়া অইবো, কিয়ামতর মাঠে অন্ধ বনিয়া উঠিবা, অন্ধ বনিয়া থাকবা। তো তুমি বেটা কিলা বাঁচিতা কইন চাই? তে নবীজি ফরমাইছইন, এক জমানা আইবো, মানুষে টাউন ছাড়িয়া জঙ্গলো যাইবো ইমান বাঁচাইবার লাগিয়া। এই হাদিস আমার উস্তাদে অজিউদ্দিন আহমদ সাহেব পড়াইয়া কইলা, ভাই, হুজুর ने तो ये फरमाया, शेर छोड़ के गांव में, जंगल में चला जाएगा ईमान बचाने के लिए। तो वो लोग तो वहां भी तो पहुंच गए। ये तो होना कितना ईमान बनानी मुश्किल। তে ভাই মুসলমান অকল, ও আমার ওয়াজ হোক প্রথমর, আপনার জন্ম আলগা, মউত আলগা, কবর আলগা, হিসাব আলগা, সব আলগা গিয়া। ও যে ইতা যেন নারী অকল কোরআন শরীফর আয়াত পড়িতা বেটিন্তে, বুঝতা আমল করতা, নাইলে দুই হয়ে যেত। একটা বেপর্দা বেটি তার শরীর উদ্ধার করি চলে, আপনার আমার শরীয়তর আইনটা অমান্য করিয়া প্রত্যেকটা দুজখো যাইবো, নবীজি ফরমাইছইন গিয়া। ও বাড়িত গিয়া কইও গিয়া তারার ব্যাপার। ফের তো এটা নিয়া দুজখো যেতে তারা জানে গিয়া। যদি সব নারী অকল ঠিক মতো চলি যান গিয়া, পৃথিবীর কোনো শক্তি নাই তারে অপমান করবা। কিলা? তফসিরে আজিজির মধ্যে লেখছে, মৌলানা আব্দুল আজিজ সাহেবে ইব্রাহিম আলাইহিস সালাম যে সময় তাইন রওয়ানা অইছইন, তান যে সময় তানে নমরুদে আগুনো ফালাইছিল, আল্লায় তানে বাঁচাইছইন, দেশ ছাড়িয়া রওয়ানা অইছইন, এক দেশো গিয়া পৌঁছিছইন, ই দেশর মধ্যে একজন মানুষ মুসলমান নাই, একটা নাই। তখন তান বিবির নাম সারা। পৃথিবীর সমস্ত সৌন্দর্যে ছয় ভাগ করিয়া এক ভাগ দেওয়া অইছে সারার ইব্রাহিম আলাইহিস সালামের বিবিরে। এত সুন্দরী নারী। বাদশার সিপাহীয়ে কইলো, "তুমার দেশে বেটা আইছে, অত সুন্দর এক বেটি লইয়া, তুমার ই দেশর মধ্যে ইলা সুন্দরী একজন বেটি নাই।" বলে, "বেটা আনো, আনো বেটা," বলে। ও ইব্রাহিম আলাইহিস সালাম রওয়ানা অইলা, তখন তান বিবিরে কইছইন, "তুমি কইও, আমি তুমার ভাই, মানে ধর্মীয় ভাই, বা কিচ্ছু নেই।" লইয়া গেছইন ইব্রাহিম আলাইহিস সালাম, যে তান বিবিরে সিপাহী অকলে, বাদশা দেখছে, এত সুন্দরী নারী, এক ঘরো একলা নিছে গা। ইব্রাহিম আলাইহিস সালাম কিতা বারে রইছইন, হযরত সারা কইলা, "ডাকিতে বাঁচিবার উপায় নাই গিয়া, আমারে থুড়া পানি দেও, উজু করতাম।" দেখো, নমাজ কি জিনিস? আমরা বেটিন্তে নমাজ পড়ি না, এটা সরকারি করে দিচ্ছে গিয়া। ইব্রাহিম আলাইহিস সালামর বিবি সারায় আপনার উজুর পানি লইছে, উজু করছে, নমাজে দাঁড়াইছে। জালিম বাদশায় হাত বাড়াইছে নমাজে ধরবার লাগিয়া, লগে লগে বেহুশ অইয়া পড়ি গেছে গিয়া। ও সমস্ত হাতে কাম করের না, পর্যন্ত মারলা মারি দিচ্ছে গিয়া। কয়, "নারী, তুমি কিতা কইছো আমি হুনছি, এক কাম করো, তুমি আরোবার কও, আমি ভালা অইতাম, তুমারে ছাড়ি দিমু।" কইছেন, "আল্লাহ জালিম অইলে ছাড়ি দিতে, ভালা করি দিলাম, ভালা অইছে।" বাদশা ভালা অইছে, কিন্তু সুন্দর, এত সুন্দর, মানে সুন্দর ইব্রাহিম আলাইহিস সালামের বিবি, আবার ভালাইয়া, আবার তাই তোমার দাঁড়িয়ে গিয়া, আবার তাই ধরতো, আবার বেহুশ অইয়া পড়ছে। তিনবার কুর বাদে কইছে, এই জিন্নাত, কুনু ইনসান নায়। তো বেটারে কও, এই বেটিরে আর আরোগু আমার অনো আছে, দুগু লইয়া আমার দেশ থাকি বার। বুঝছইন নি? এইন কুনু চিনইন নি? ইসমাইল নবীর মা হাজিরা। ইসমাইল নবীর মা হাজিরা। তে দেখা যায় এক বাদশায় তার সমস্ত বাদশাহীর পাওয়ার দিয়া ইসমাইল নবীর মা হাজিরার উপরে আর ইসহাক নবীর মা সারার উপরে কুনু শক্তি প্রয়োগ করিয়া কুনু কিচ্ছু করতে পারছে না। আমরা যদি আমরার বিবিন্তরে ইলা রাখি বা তাদেরকে কুনু শক্তি কুনু কিছু করিতে পারিবে না। আমরা কিন্তু আরো বেকলে গেছি গিয়া।